마시고 싶은데 형이랑 술 마시고 싶어서. 아, 솔직히 내 연습생 때 성격 많이 바뀐 게 형 때문이었거든. 연습생 때? 너 나오고 나서 뭐 그때 그런 적 있었잖아. 근데 나 종국이랑 술 마시는 적이 별로 없는 것 같아. 더 변했지 않냐? 그러니까 형 오고 나서 약간 오고 나서 약간 성격이 나랑 좀 거의 그냥 그래가지고 이제 술 마시고 좀 얘기도 나누고 싶었고 했지. 근데 그렇구만. 비슷한 게 많았어. 비슷한 것도 많고. 나는 그것도 기억하나? 내가 너랑 참 우리가 연습생 때부터 거의 혼나는 것도 똑같이 혼나고. 한번 연습실 같이 갈 때, 연습생 때. 야, 그냥 형한테는 반말해. 응. 아이, 뭐 거의 일종의 파트너 아니겠습니까, 민수랑. 옛날엔 진짜 야, 난 너랑 친구가 되는 게 더 좋아라고 했었던 거 기억나? 나 그냥 너 나한테 반말했는데. 연습생 때 되게 그런 게 있었는데 요즘에는 이제 막 바빠지고 하니까. 내가 나는 형한테는 다 지금 존댓말 한다고 얘기를 했었잖아. 깜짝 놀랐어. 그러니까 옛날에는 제일 안 어색한 형이었는데 이제 각자 이제 존댓하는 게 맞다고 생각해요. 그럼요. 그래야 그 약간 사람 관계도 안 망가지고 시간이 생기고 그러다 보니까 약간 좀 어색해. 형이랑 나랑 반말하고 진미 형이랑 반말했으면 진짜 많이 싸웠을 거야. 익혀진 면이 있었거든요, 비형한테. 예전에는 장난도 좀 많이 치고 그랬는데 요즘엔 또 과묵해져가지고 사람이. 뭐 근데 싸우기도 싸웠지만은 그래도 나는 더 약간 이제 먼저 와줘서 얘기하고 좀 그런 게 많이 풀렸죠. 풀리고 뭔가 우리끼리 엄청 많이 달라진 놀았을 건 것 또 있었겠죠. 뭔가 비형이랑 예전처럼의 그 어린 느낌은 아니지만 그래도 뭔가 좀 덜라는 생각도 들고 되게 고마웠어요. 그래서 그고 나서 이때까지 내가 다른 멤버들이랑 얘기 그래도 해봤는데 비형이랑은 딱히 얘기를 안 해봤구나, 돌아간 것 같은 느낌이 있었습니다.